สวัสดีจ้า สวนธัญรัตน์และปริชาติจ้า อยู่สวนอีกคือเก่าแหละจ้าพี่น้อง มื้อนี้เราสิพามาขุดข่าเด้อจ้า ก่นข่าไปลวกใส่จังหันมื้ออื่นจ้า แล้วก็สิเอากลับไปกินขอนแก่นนำ ข่าที่อันคลิปก่อนพามาเบิ่งวิธีขุดแหละจ้าพี่น้อง แจ่งไว้ แจ่งไว้ หน่อสาบลาบจ้าพี่น้อง กลับมารอบนี้ เอาเฮ็ดจั่งซี้มันได้กิน หน่อมัน เอาก่นแบบ ก่นบักโทน นี่เขาเอิ้นเจาะเอา เจาะ หน่อหลายคักรอบนี้ เจาะเอา ลวกกินกับป่นแซ่บแซ่บเด้อจ้า เจาะเอาพอ เจาะเอา นั่น มันบ่มันกลับ บ่ได้เอาเสียมดอกน้อยๆมา ตรงนี้มันเปิ่ม ขาว คันมันฝนตกดีนี่ โอ้ย ว่า หน่อน้อยๆ กำลังลวกกินแซ่บๆเด้อจ้า ซ่ำนี่แหละ ลวกแซ่บอ่อน สูงกว่านี้มันลวกบ่แซ่บ แก่ คนก่อเดียวได้เป็นลวกนึงแหล้ว ไปซื้อเพิ่นก็แพงอยู่เด้อจ้า 10 บาทได้น้อยๆ สองสามหน่อ มันแซ่บหน่อยนี่ นั่นดี หน่ออ่อน เสียมมันหน่อหลาย อันนี้จับมัน จับแล้วเขาก็ถมไว้ บ่ให้มีร่องรอย มันจะค่อยบ่อัน จั่งเกิดหน่อมาอีก นี่ออกกัน มันสิแก่ อันมันแก่มันบ่ชอบเป็นหน่อเท่าใด เป็นดอกมันเป็นหน่อ แฮ่งก่นแฮ่งเป็นหน่อเด้อจ้าพี่น้องค่ะ อันนี้ก่อเดียวเด้อจ้า เดี๋ยวพาไปเบิ่งก่ออื่น เดี๋ยวสิพาไปเบิ่งก่ออื่นอีก มือบ่แม่น เอ้า มันเดืออีหยัง เดืออีหยัง มือคือบ่แม่น เสียมเฟิ่ม เสียมลาว มันบ่แม่น เดี๋ยวพามาเบิ่งก่ออื่นจ้ะพี่น้อง นี่ สับลาบด้วยจ้ะ ซ่ำนี่จ้ะ กำลังแซ่บ ก่อนี้แฮงหลายจ้ะ มีแต่กำลังอันกินแซ่บ อยู่ข้างอันป่าเห็ดละโงกนี่แหละจ้า ข้างป่าไม้เศรษฐกิจ มันพัดมันได้ ซ่ำนี่แหละ ซ่ำนี่แหละจ้า กำลังกินแซ่บ อันต้นมันก็กินได้เด้อจ้าพี่น้อง ลวกแล้วก็ปอกกินไส้ด้านในแซ่บ อ่อน เสียมบ่แม่น เสียมบ่แม่น เราสิพาย่างเบิ่งก่ออื่นจ้ะพี่น้อง บ่ได้มีซ่ำนี่เด้อจ้า มีหลายก่อ เป็นตาแตกหน่อ กำลังพอกินจ้า หน่อนี่ กอนี่ก็หลายจ้ะพี่น้อง มีแต่หน่ออ่อน โอ้ ของอีหลี อากาศร้อนร้อนมื้อนี้ ฮะ เอาแจ่วอ่อนๆ เด้ กินกับแจ่วบองเลยจ้ะพี่น้อง ลวกกินกับแจ่วบอง แซ่บแซ่บ ป่นกับลาบ ประโยชน์ก็หลายจ้า ลาบเป็ด ลาบไก่ ลาบหยังก็แซ่บ ประโยชน์ทางสมุนไพรก็ได้ เป็นยาแก้ความร้อน แก้เลือด แก้ลม นี่มันลูกน้องมันนี่ สิเฮ็ดเป็นซั่นบ่ เอาไปยังบ่เป็นถ่ายคลิป ต้มปรุงออกมา โอ้ หลายคัก ร้อน สิได้เฮ็ดร้านขายปลาตัว ใครอยากได้ข่าอ่อนก็แวะมาเด้อจ้า เดี๋ยวนี้กำลังแซ่บ เดี๋ยวนี้กำลังหน่อหลาย ใครอยากมาโลด มุ่งมา ติดต่อทางธัญรัตน์ก็มุ่งมา คุณธัญรัตน์แล้วก็มุ่งมาสวนโลด มีหลายโพดข่าอ่อน ค่ะ เอาไปใส่น้ำมันนี่ เฮ็ดทำอาหารหลายเดือน เฮ็ดหัวหัด พุ้นล่ะ มันโผดขึ้นพุ้น นี่แหละนอน ปลูกก็ได้ นี่แหละจ้า ข่าอ่อนในสวนเฮาจ้าพี่น้อง ลำมันนี่ รัดก็สิไปตัดเป็นท่อน เป็นท่อน ลวกกินจ้าพี่น้อง ลวกแล้วก็แกะกินไส้ด้านในมันจ้า แซ่บ กินกับป่นกับแจ่วจ้าพี่น้อง ประโยชน์หลาย ใผอยากได้ข่าอ่อนก็แวะมาที่สวนเด้อจ้า ติดต่อทางช่องเข้ามาจ้าพี่น้อง กำลังงาม กำลังกินแซ่บจ้า สำหรับคลิปนี้ก็ขอตัวแต่เพียงเท่านี้จ้า ก็ฝากกดซับสไครบ์ กดไลค์ กดแชร์ รัดนำเลยเด้อจ้า เพื่อเป็นกำลังใจในการเฮ็ดคลิปต่อจ้าพี่น้อง พ้อกันคลิปหน้าคือเก่าล่ะจ้า คลิปนี้พามาก่นข่าอ่อนไปกินขอนแก่นจ้า ไปแล้วจ้า สวัสดีจ้า